오케이. 웅기스. 그럼 다음 제가 여행해볼 동네는 어디죠? 노원구. 농구 살았어? 네. 저 어렸을 때 농구 살았어요. 아 진짜요? 어디? 나 중계동. 그래 되게 많이. 우와. 그러니까 신기하다. 노원구는 중계동에 서울인가? 살았었다니. 너 알아? 응, 당연하지. 중계동 어떻게 알아? 중계동이야, 걸어 다녔지 맨날. 야 우리 바뀌었다. 자, 제가 다녔던 초등학교 때부터 가볼게요. 오케이, 렛츠 고. 제가 태랑초 맨날 듣던 데죠. 학교에 큰 획을 그은 사람이거든요. 야 태양초등학교 검색하니까 태양초등학교 정문, 후문, 체육관 커플이다. 뭐 다 나오는데? 자, 잠깐만. 너무 많이 갔네요. 오케이. 학교가 되게 좋다. 여기가 아니고. 넓다 되게. 여기가 아니고요. 태랑초 아닌가요? 이쯤. 예스. 여기가 태랑초등학교입니다. 안녕하세요. 왜? 보안관 선생님. 맞아 우리도 보안관이었어. 왕관이라고 불렀었네. 우리 네. 베지터였는데. 우리도 딱 저 베이지색 옷에 맞아, 여기 보안관. 그 초등학교 그 보안관 선생님들이 다 옷이 똑같아요. 저거예요. 아 정말요? 보이시죠? 내 꿈을 세계로. 와우. To be world 그리고 class. To be world class 여기서부터 가져왔죠. 역시. 이거는 그 개교할 때부터 있었던 건데 아마 아직도 있을걸요? 아마 개교할 때 들어온 학생들일 거예요. 지금 최신이네요. 네. 옛날로 가봐도 똑같이 있어요. 그치? 약간 없는데요? 다르네. 다르네? 다르네. 이거- 이러시면은 방송 같이 이러면- 못 하거든요. 지수랑 뭐가 달라요? 거리 비부. 저 왜요? 저 오늘은 50%라고 아까 말했는데 50%가 아니라 그래도 한 70%는 진짜였어요. 30%는 여러분들의 있네. 네. 아 지금이구나. 학교의 역사를 좀 볼까요? 뭐가 달라진 것 같지 않아? 문이 닫혔어. 2010년도가 제가 다닐 때거든요. 근데 다른 데예요? 아유 2010년도 때 초등학교에 다닌 형도 다녔어요. 나도네. 제가 초등학교 2학년 때네요. 이게 또 어떤 세계는 우리 교실. 와우. 여기가 운동장이 진짜 좁아요. 그래서 운동회 같은 걸 하면 그 옆에 있는 중학교로 갔거든요. 아. 그랬었는데 제가 그 학교를 다니게 됐죠. 그 다음 이게 태랑 중인가요? 태랑초등학교랑 태랑중학교랑 이어져 있어요. 아 어? 아 맞아 그런 학교 있어. 같은 분들이 하시는 건가? 아, 그렇진 않아요. 여기가 태랑중학교입니다. 아 근데 저는 태랑초등학교랑 태랑중학교를 나왔어요. 어. 그래서 친구들이랑 6학년 때 만났던 친구들 그대로 다 같이 중학교에 갔어요. 약간 그런 느낌 없었겠다. 그 새로운 학교 새로운 곳 약간 이런 느낌 없었겠다. 맞아요. 그런 게 없었어요. 옆에 있는데. 그리고 여기서 살짝만 옆으로 가죠. 제가 나온 유치원이에요. 엥? 어디? 그럼 여기 여기. 다 있었네. 여기가 유치원이에요. 여기 태랑 유치원인가요? 태는 교회? 여기 NEC라고 제 영어를 책임져줬던 영어 유치원. 영어 유치원이에요. 와우. Your English 여기 NEC 아. Academy. 여기 가면 영어 잘할 수 있는 건가 봐요, 여러분. 그런가 봐요. 제가 튤립반이었거든요. 튤립. 튤립. 약간 그리고- 타이거 이런 거 아니야? 제가 중학교 때 어떻게 지냈냐면 꼭 급식 시간에 탈출을 하는 애들이 있어요. 아 있죠. 저였거든요. 동기나 웅기 씨. 그래서 여기에서 나오면 100% 걸려. 아 그치. 그치. 그러니까 꼭 초등학교를 통해서 담을 넘어서 이렇게 나왔죠. 와 천재. 근데 또 그럴 때도 걸릴 때가 있긴 해요. 저기서부터 보이시겠네. 네. 근데 여기에 지금은 여기 거리뷰에 없는데 보안관 아저씨가 여기 뭔가 철집 같은 거 하나 만들어 놓고 창문으로 보세요, 누가 지나가나. 그러면 저는 그 창문에 꼭 붙어가지고 아래에서 이렇게 이렇게 지나가는 거야. 이 친구들 되게 스펙타클. 뛰었었죠. 누구는 밤에 막 폰 찾으러 가지. 아, 그거 기억난다. 여기 맨 끝에서 오 왔어. 왔어. 나 지금 방금. 와 여기야? 여기 서울여자대학교인데요? 지금 서울여자대학교여야 돼. 여기서 저기 위에 초등학교랑 이어지는 담이 있어요. 근데 저기를 넘다가 걸린 거야. 아 그래서 냈다 뛰어가지고 여기 태랑초등학교 건물 안으로 들어가서 막 뛰어. 여기 안을 막 휘젓고 다니면서 뛰어요. 그럼 보안관 아저씨랑 아줌마도 뛰어고 저기 중학교 선생님들도 막 뛰어와. 야, 너 거기서 하면은 초등학교까지? 네, 중학교 때까지 뛰어서. 야 그럼 학생들이 그랬겠다. 저 형 뭐지? 그래서 여기 초등학교 정문으로 나왔던 기억이 있어요. 그럼 안 잡혔어요? 네.
근데 들어가면 혼나는 거지. 꼭 한 번 그렇게 하고 나서 다음부터 놀이로 그렇게 만든다? 아 맞아 맞아. 근데 여기 학교에 단점이라면 단점이 아무것도 없어요. 아 다 아파트 단지나 이렇구나. 아 주위에. 다 집이어서 여기로 막 걸어요. 여기가 학교길이에요. 그러면 학교 끝나고 막 떡꼬치 못 먹었겠네. 여기 있죠. 하나마트. 하나마트. 원래는 뭐 이렇게 나들 가게 이런 거 안 써져 있고 되게 마트였거든요. 누가 봐도 마트. 여기 맞네. 마트네. 그러네 누가 봐도 마트네. 여기 하나마트 일대가 있었죠. 여기서 애들이 항상 여기까지 줄을 서가지고 아이스크림이랑 여기 안에 보면은 슬러시도 팔아요. 아 슬러시 먹어야지. 저기 있네. 보인다. 세련됐다. 슬러시를 팔고 그랬죠. 아 근데 아까 트럭 찾아주신 거 너무 감사합니다. 어떻게 보셨지? 나도 못 그리고 여기는 하품이라는 카페인데 하품? 지금은 아니네. 하품 옛날- 구찌예요? 지금 옛날입니다. 지금 옛날이에요. 지금 옛날이에요. 10년이야. 14년쯤에 하품이었을 걸? 좀 더 갈까요? 12년? 무슨 일이죠? 에스프레소. 아무튼 여기가 초코빙수가 그렇게 맛있어요. 아. 초코빙수를 항상 하굣길에 먹었어요. 그 비싸지 않았어요? 근데 어렸을 때. 맞아요, 10,000원이었어요. 그래서 애들끼리 돌아가면서 샀어. 오늘은 네가 사 이렇게. 그리고 여기 애플민트가 만원. 야 부산은 우리 방금 500원. 500원이면 야 학창 시절에 빙수가 10,000원이면 안 와. 돼. 초코빙수면 한 5. 너 역시 구찌 헤어부터 알아봤어 넌. 보이시죠? 19년 2월인데 애플민트가 있잖아요. 오 한글에서 영어로 바뀌. 거의 9년. 글로벌라이제이션. 한 야, 10년 넘게 구찌 헤어도 약간 미시해졌어. 여기 애플민트가 되게 맛집이에요. 그래서 항상 생일 파티, 저 초등학교 생일 파티를 여기서 했었어요. 애플민트. 아 저기가 밥 먹는 곳이에요? 2층짜리예요. 생일 파티. 좋지. 여기는 원래 빵집이 아니라 딱따구리라는 문구점이었거든요. 우리 학교도 그거 있었어. 딱 진짜요? 문구점. 진짜 컸어 문구점이. 아까 너가 말했던 명랑핫도그 있잖아. 거기가 오렌지 팥이라는 문구점이었어. 어. 약간 그런 학교 앞에 문구점. 있지. 10년으로 돌아가도 없네. 이게 2010년에 생겼어요. 그래서 여기 앞에 막 삐에로 아저씨들 있고 딸기잼 나눠주고 그랬는데 딸기잼을 나눠줘? 아깝다. 아주 착한 가게였어. 진짜? 그랬었지요. 빵 안 주고 딸기잼만 주는 거야? 너무 하시네. 약간 티스푼에 한 수저 떠서 이거 물고 가. 여기 진짜 추억. 우리 형 군대 갈 때 삭발을 여기서 했어요. 아 지금 아 군대 갔다 오셨어? 네. 저 그래서 여기서 형 머리 자를 때 막 여기 뒤에 의자에 앉아서 막 울었었어. 그치. 왜 울었어? 우리 형 군대 간다고. 나 영영 못 보는 줄 알고. 상상했어. 막 울었었어. 여기는 제가 초등학교 때 미술을 배웠던 아. 네오 아틀리에고요. 선생님이 고아라폰을 썼던 게 기억이 나네요. 크린토피아. 그린조피 아주머니랑 친했었는데 여기 치킨집은 제 친구네 어머니께서 하시는 오. 데고 너 그냥 동네를 휘젓고 다녔구나. 여기 아래가 지금 고깃집이에요. 근데 옛날에는 청개구리라고 노래방이었어요. 그러네. 청개구리 노래방. 여기 아주머니가 내가 너무 시끄러우니까 방 밖으로 안 나오면 서비스 주시겠다고. 대박이다. 아, 네가 노래 부르다가 음료수나 이런 거 사러 나갔을 때 계속 왔다 하도 갔다 하니까. 어머 아주머니 이랬으니까 그러니까 막 이 방 갔다 저 방 갔다가 아, 막 그랬거든. 나오지 어렸을 말라고. 때부터 역시 연기 나왔네. 그때부터였군요. 그때부터. 여기는 맛집이에요. 삼겹살 아주 맛있어. 여기로 조금만 내려가면 지금이 몇 년이죠? 2010년. 네. 여기가 기차역이었어요. 아 진짜? 그래서 막 띵동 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 그러네. 띵동 하면서 여기가 올라갔다 내려갔다 그랬거든요. 여기 한가운데 기차가 있어서 차들이 서서 기차가 왔다 갔다 했었어요. 대박. 진짜 기차가 다녔어? 지금 어떤지 볼 수 있어? 지금은 여기를 산책로로 만들었어. 아, 우와. 나 기차 한 번도 안 그래서 타봤는데. 여기 기찻길을 차 안 아예 타봤다고? 기차길을 그대로 두고 오. 산책길을 만드셨는데 대박. 또 여기에 얽혀 있는 썰이 있죠. 여기가 그래서 아예 새롭게 꾸미셔서 그때 다녔던 기차도 여기 있다요. 진짜? 맞네. 우와. 진짜네. 여기가 되게 풍경이 이쁘고 여기 안에 기차를 들어가 볼 수도 있어. 아. 근데 이렇게 방탄소년단 RM 선배님께서 여기서 인증샷을 찍어서 올리신 거야. 근데 우리 한창 학교에서 수업 받고 있는데 몰래 폰하다가 막 아미 애들끼리 뭉쳐가지고 야 이거 봐 이런 거야. 그래서 쉬는 시간 애들이 다 뛰쳐나왔었어요.
결국 아무도 못 봤지만 와. RM 선배님을 여기 RM 선배님도 왔다 간 명소라는 거. 오. 와우. 나도 비슷한 거 있는데 우리 중학교 한창 자주 가는 PC방이 있었는데 그때 BTS 진 선배님이랑 빅스 어떤 선배님께서 딱 출몰 하셨다는 소식을 듣고 핫했겠다. 그때 딱 제가 BTS 선배님 노래를 듣고 꿈을 꾸기 시작했잖아요. 그러니까 제가 완전 눈 뒤집혀가지고 뛰어갔었는데 그때도 없었어. 너무 추억이다 여기를 걷는 게. 그치 왠지 이거 여행 온 거 진짜 온 거 같아. 진짜 온 거 같고 근데 말은 하고 있는데 머릿속으로는 추억 생각하고 있다. 나 진짜. 여기가 학원가예요. 옷 되게 패션 스타들이 많이 갈 거. 오. 여기 네. 홈기스트 많다. 핫한 곳이네. 여기에 2층에 서당이 있어요. 우와 서당 서당이. 처음 봐. 엥? 서당이 있다고? 네, 그래서 제가 여기 2층 서당에 다녔었거든요. 너가 아, 서당을 그래? 다녔다고? 너 글씨가 그래서 좋은 거야? 그래서 그런 걸 수도 있어. 오. 나는 왜 안 좋지 근데? 서당을 서당 안 안 다녀. 다닌대서 그랬지. 원래 서당계 서당을 소년이면 다녀야지. 풍어를 읊는다고. 와우. 역시 운기차. 짜잔. 그리고 제가 항상 학교 끝나고 그러면 애들이랑 갔었던 분식집이 있어요. 어디죠? 아 근데 진짜 확실히 분식집은 항상 얽혀 있다. 있지. 여기가 진짜 유명해. 없잖아. 대구 역시 대구. 그렇습니다. 대구. 강원도, 없어. 너가 찾아봐. 없어졌어? 서러분시 근처에 뭐 있잖아. 전라남도. 제가 가볼게요. 여기 있네. 대학교는 사라지기 힘들지. 여기가 정문이에요. 2010년으로 가면 되지. 네. 여기로 못 올라가는데 여기가 진짜 숨겨진 맛집? 소라분식. 2010년으로 가주세요. 10년. 세상이 변했어. 많이 달라졌다. 보일랑 말. 여기 와. 흰색 지붕. 여기가 소라분식인데요. 아. 맞다. 여기가 2019년까지 서러분식이었어요? 소라분식이었고 옮겼다 했어요. 그리고 여기에 쭉 가면 여기 수영장이다요? 지금 웨딩홀로 돼 있잖아. 2010년이라. 아니에요. 이스턴 캐슬 이게 수영장이었어. 그래서 되게 크게 수영장이 있었는데 항상 제가 저기 미끄럼틀을 섭렵하고 다녔죠. 진짜 이 친구는 미끄럼틀에서 현란하게 부르기를 하고 내려오는 사람은 나밖에 없을 거야. 되게 많이 섭렵하고 다녔다. 아 맞아 그것도 있잖아. 맨날 옛날에 어머니들이 초등학교 때 태권도 보내잖아. 아들들. 그때 약간 수영장도 한 번씩 다 보내지 않았나요? 저는 갔었어요. 여기가 문화센터 이런 데서? 지금 3월이라서 이렇게 돼 있는데 여름이 되면 여기에 막 덮여져 있던 것들이 다 꺼내지고 수영장으로 변했었어. 에? 진짜? 우리도 그런 데 있었어. 그 강할리 앞에. 잠깐만. 겨울에? 네. 그럼 겨울이 하나쯤 있지 않을까? 겨울엔 눈썰매장이었고 근데 여기가 한 2012년쯤 없어졌어. 저거 미끄럼틀 아니야? 맞아요. 안 보여. 속상해. 이게 미끄럼틀. 그치. 그러네. 이거 미끄럼틀. 맞아요. 겨울엔 눈썰매장, 눈썰매장. 여름에는 거기, 수영장. 수영장. 미끄럼틀이 눈으로 덮어놓고 거기를 눈썰매 탔었어요. 그래서 여기 조금만이 아니라 좀 많이 걸으면 태릉선수촌이 나와요. 대박. 진짜 고생하셨어. 태릉 선수촌이 여기서. 형이 왜 거기서 나와? 지금도 고생하시는 저희의 선수분들께 박수. 항상 응원합니다. 저랑 지수 형이랑 이 형도 그랬고 웅기는 잘 모르지만 운동을 다 해본 입장으로서 얼마나 힘든 건지 알기 때문에. 체육인입니다. 여기에 가면 우와. 스케이트장이 있거든요. 그래서 애들이랑 항상 스케이트장에서 막 놀고 그랬었어. 타도 돼? 근데 들어가서? 어디야? 네, 돈 내고 태릉선수촌. 타면 돼요. 태릉 선수촌에 돈 내고 들어갈 수 있어? 근데 그게 약간 좀 격리돼 있지 않을까요? 선수분들이 쓰는 데가 있고 그치. 들어갈 수 있는 데가 있을 거야. 그래서 여기 가면은 국가대표 선수님들을 되게 많이 봤어요. 저는. 막 장미란 대박인데. 선수님도 보고. 근데 여기가 진짜 멀다요. 한참 걸어야 되는데 애들이랑 항상 이렇게 걸어갔었어. 아 진짜? 걸어서 갔다고 이 거리를? 야, 너도 아까 전에 그거 걸었다며. 아 맞아. 이제 걸으면 여기 소라분식.
아니네. 맞아 여기 초등학생들은 무료였어요 들어가는 게. 어딘데요? 박물관. 아, 여기가 원래 태릉이 그거예요. 무덤이에요. 맞아요. 그래서 아 그래서 릉이구나. 여기 가면 태강릉이라고 그 무덤이 어떻게 지어졌는지 뭐 어떻게 했는지 이런 거를 되게 많이 볼 수 있었어. 근데 사실 제일 장점은 여름에 시원했어. 그래서 그냥 갔어요. 여름에 애들이랑 많이 갔었죠. 그러면 시원하고 뭐 배운 것도 배우고 좋네. 그래서 마지막으로 제 고등학교. 태릉고 엄청 많이 들었어요. 아 한림예고 이전에 다녔던 고등학교. 엄청 많이 들었던. Gary View. 제가 이 고등학교를 다녔습니다. 와 진짜 높다. 항상 나올 때면 여기서 머물렀어요. 제가 외계. 차 기다렸어? 아니 여기 계시던 캐스팅 매니저님들이 저를 항상 진짜 학교 앞에 있어? 학교 앞에 계시던 캐스팅 매니저님들이 나를 항상 붙잡아줬었어요. 아이고. 너도 있었어? 아니 저 한 번도. 근데 한일미고에 엄청 많던데 그 아. 캐스팅 매니저분들. 뭐 공연할 때는 좀 오시는 거야. 그치. 잠깐 너만 보러 온 거야 그러면? 그쵸? 오호. 너 대단한 여기에- 녀석이었구나. 여기가 매점이에요. 여기 여긴가요? 아니요. 차고 앞. 여기가 매점 건물 파란색. 저기 다 매점이야? 뭐야 왜 이렇게 커? 식당 아니야 저 정도면? 그니까. 맞아 식당 건물도 따로 있다요. 와. 회사래. 나도 갈래. 학교가 진짜 커. 왼쪽 건물에 비해서 높은 왼쪽 건물 있죠. 그러니까 아니, 뭐래? 왼쪽에 있는 건물들 중 왼쪽 편보다 있는 이 높은 왼쪽 건물. 건물보다 비교수 높은 이 건물. 이 건물이 급식실. 다? 네. 야너 한림 왜 왔냐? 아니야 근데 야, 우리 학교도 급식실 3층이었어. 그래서 뭐지? 여기 왜 이렇게 커? 그 식기세척하는 거랑 막 이런 거 있기 때문에. 1층이 주방, 2층이 1학년, 2학년, 3학년 이랬던 것 같아. 우와. 학교가 진짜 오래됐어요, 형. 그래서 여기 노란색이었는데 그 최근으로 가보면 어떤 게 노란색이야? 건물 바뀌었죠. 뭐야 바뀌었네. 그러네. 힌트 하셨네. 그래서 아마 잠시 등교 기간이 없었을걸요? 우리도 그런 적 약해 있었어. 좋아. 우리도 여기- 그때 그런 적 있었어. 체육관도 진짜 커. 우와 야 학교 진짜 크다. 너 그리고 또 썰. 내가 4살 때 너 토박이었어? 여기 살았어요. 이 집. 야 근데 약간 바이브가 약간 외국 감성도 있다 이렇게 막. 그죠? 약간 뉴욕 시티 감성이거든요. 약간 유럽 느낌도 나고. 아마 우리가 사촌이랑 같이 살아서 여기가 우리 집, 여기가 사촌 이랬던 것 같아요. 좋다. 야 근데 넌 진짜 다 한 동네에 계속 맞아요. 있었네. 저는 태어나서 지금까지 이 동네에 계속 살아가지고 제가 막 이 건물 들어가서 마음대로 다른 집 들어가고 그랬대요. 잠시만요. 아니 저 고소할게요. 세네 살 때 아무것도 모를 때 막 엄마가 은기 어디 갔어 하면 막 제가 기어가지고 다른 집 가서 할아버지가 막 저 들고 있다고 막 그랬었어. 진짜 막 이 집도 가고 지금 저기 보라색 아주머니가 은기 엄마 은기 여기 엄마 있어 빨리 데려가. 여기 있어. 제가 MSG 감별사로서 이거 살짝 들어갔어요. 아니 이거 진짜야. 이거 살짝 들어갔거든요 근데 지금. 얘였으면 충분히 아 가능했을 것 그럴 같긴 수 해. 있어요. 오케이. 여기가 다 학교고 학교 크다. 진짜 크다. 나 그런 적 있었는데 분명 엄마 손잡고 이렇게 걸어가고 있었는데 보니까 다른 아저씨였어. 어떡해? 큰일 난 아, 거야? 근데 그래서 뭐지 하고 봤는데 제가 엄마가 뒤에 있는 거야. MSG 감별사로서 이거 MSG 아니에요. 아니. 이건 진짜예요. 아 근데 그럴 것 같아요. 근데 그런 적 없지 않나? 물어보니까 다 있던데. 막 여기가 공원 원래- 같은 데서 막 가다가 뒤에 봤는데 엄마 쪼지 있고 누구지 하고 봤는데 헐. 모르는 아저씨였어. 그래서 누구니? 이랬더니 나도 형 손 잡고 가다가 그런 적 있던 것 같아. 진짜 그랬어. 조심하셔야 돼요. 제 추억은 여기까지인 것 같아요. 오케이. 와우. 모모엑스 구독. 좋아요. 알림 설정까지 잊지 마세요.